హాయ్ అందరికీ నమస్తే, వెల్కమ్ టు విఎన్ కార్స్. మనం ఆల్రెడీ బ్రేజా వీడియో పెట్టడం జరిగిందండి. టీఎస్ బండి 2018 మోడల్ వీడియో. ఇది వచ్చేసి మనం 5,80,000 పెట్టామండి. మన వీడియోలో వచ్చేసి సార్ వాళ్ళు హైదరాబాద్ నుంచి వచ్చారండి. కార్ అంతా చూసుకున్నారు ఈ రోజు. ఇది వచ్చేసి మనం 5 లక్షలకి ఇవ్వడం జరిగిందండి. ప్లస్ కమిషన్ కూడా ఇవ్వడం జరిగింది మనకి. ఈ రోజు డెలివరీ ఇస్తున్నాం అండి. పేమెంట్ అంతా చేస్తారు. ఓన్లీ మనం టోకెన్ తీసి ఇవ్వాల్సిన బాధ్యత మంది. ఈ రోజు మనం డెలివరీ ఇస్తున్నాం అండి. సార్ చూసుకున్నారు సార్ కార్ అంతా అంతా ఓకే కదండి? పర్లేదు కదా సార్? ఇది బానెట్ టైం మారిందని చెప్పాను వీడియోలో కూడా. అంతా చూసుకున్నారు కదండి? అంతా ఓకే కదండి? పర్లేదు కదా సార్ రేట్ మీకు? ఓకే, థ్యాంక్ యూ సార్. మీకు అంత దూరం నుంచి మా మీద నమ్మకంతో వచ్చారు. థ్యాంక్ యూ సో మచ్ అండి. మళ్ళీ మీ ద్వారా పంపించాలి మాకు ఎవరైనా ఉంటాయి. ఓకే అండి, థ్యాంక్ యూ సార్. ఇది వచ్చేసి మనం 5,80,000 పెట్టామండి. సార్ వాళ్ళకి 5 లక్షలకి ఇవ్వడం జరిగింది. అదే కాకుండా మనకి కమిషన్ కూడా ఇవ్వడం జరిగిందండి. ఈ రోజు ఫుల్ పేమెంట్ చేస్తారు, డెలివరీ ఇస్తున్నాం అండి. ఇదే కాకుండా మన దగ్గర వేరే కార్స్ కూడా ఉన్నాయి. మీకు ఏమైనా ఇంట్రెస్ట్ ఉంటే స్క్రీన్ మీద నెంబర్ ఉంటుంది, కాల్ చేయండి. థ్యాంక్ యూ సో మచ్. ఓకే సార్.